కార్లో ఇష్యూ ఉంది, సొల్యూషన్ ఏంటో చెప్పండి అంటే మా కార్లన్నింటిలో ఇలానే ఉంటుందని చెప్పి సింపుల్ గా చేతులెత్తేస్తున్నారు. ఇంతకీ ఆ ఇష్యూ ఏంటి? ఈ వీడియో ఒకసారి చూడండి. సో వీడియో చూసారుగా, కార్ రన్నింగ్ లో ఉన్నప్పుడు ఎవరో డోర్ ని కొట్టినట్టు టక్ టక్ మన సౌండ్ వస్తుంది. కార్ రన్నింగ్ లో ఉన్నప్పుడు మాత్రమే కాదు, ఇంజన్ ఐడియల్ కండిషన్ లో ఉన్నప్పుడు కూడా ఈ సౌండ్ ఇలానే వస్తుందంట. సర్వీస్ సెంటర్ వాళ్ళు అడిగితే మా కార్ అన్నింటిలో ఇలాగే ఉంటుందని సమాధానం ఇచ్చారంట. అసలు కార్ రన్నింగ్ లో ఉన్నప్పుడు ఇలాంటి సౌండ్స్ వస్తుంటే ఎంత డిస్టర్బెన్స్ గా ఉంటుందో చెప్పక్కర్లేదు. ఇది జస్ట్ 8 నెలల క్రితం కొన్న కారు. నేనైతే ఈ అడ్వాన్స్డ్ ఫీచర్ ని వేరే కార్లో గమనించలేదు. మన ఫాలోవర్స్ లో ఎవరైనా కొత్త టాటా నెక్సాన్ యూజ్ చేస్తుంటే మీ కార్లో కూడా ఇలాంటి ఇష్యూనే ఉంటే తప్పకుండా కమెంట్ చేయండి. వేరే వాళ్ళకు కూడా యూజ్ అవుతుంది. అవేర్నెస్ కోసం ఈ వీడియోని వీలైనంత మందితో షేర్ చేయండి. అండ్ ఇంకా అలాంటి ఇన్ఫర్మేటివ్ ఆటోమొబైల్ అప్డేట్స్ కోసం మన ఛానల్ ని తప్పకుండా ఫాలో అవ్వండి.